दूल्हा बन गया साडा बरखुरदार घोड़ी चढ़ गया ओए बैंड बजाऊंगा झूम के गाऊंगा ब्याह तेरा होगा बारात सजेगी सजनी सजन होंगे शाम सवेरे अब मैं जोरू जोरू कहूंगा मैं जोरू का गुलाम अरे बन के रहूं रब ने भी खूब जोड़ी बनाई है जनाब रब ने भी खूब जोड़ी बनाई है जनाब दूल्हा भी लाजवाब है दुल्हन भी लाजवाब সত্যি কথা বলতে আমরা আগের বছর অনেক কিছু করেছিলাম, তো এই বছর কিছু করিনি, আর এরপর থেকেও আর কিছু করবো না। আমরা স্বামী স্ত্রী পালন করবো, ঠিক আছে? তো আমরা স্বামী স্ত্রী যতটুকু পেরেছি ছোট্টখাটো করে আমরা নিজেদের মতো নিজেরা করেছি। তোমরা অনেক অনেক ভালোবাসা দিও যাতে আমরা সারা জীবন এইভাবে একসাথে থাকতে পারি।